스포츠 치킨이라는 건데요. 와, 비주얼부터 남달라. 이게 요새 굉장히 유행한다고 합니다. 보면은 이 색깔부터 다른 게, 친구들이 꼭 한번 먹어보라고, 굉장히 제가 먹을 걸 좋아하니까 와, 너무 먹어보고 싶어서 또 맞추고. 자, 그러면 시식을 한번 해보도록 하겠습니다. 치킨에 빠질 수 없는 컵! 종이컵! 사무실에 혼자 남아서 치킨을 먹는 기분이라는 게 이런 거였구만. 기대된다. 굉장히 기대된다. 일단은 굉장히 화제가 된다는 메론 맛부터 먹어보도록 하겠습니다. 떨려. 야, 뭐랄까, 저희 삼촌이 일단 메론 농장을 운영하십니다. 근데 메론이 굉장히 냄새가 생각보다 심해요. 메론 향이 굉장히 강한데, 삼촌과 메론 농사를 지으면서 거기서 후라이드 치킨을 시켜 먹는 듯한 그런 맛이에요. 메론 농장에서 후라이드 치킨을 시켜 먹는 듯한, 녹인 메론알 치킨 찍어 먹는 맛이에요. 생각보다 맛있는데? 생각보다 맛있는데? 딸기 맛. 어디 맡아본 향인데? 그 빼빼로 딸기 맛 그 맛. 야, 신박한 맛이다 진짜. 그래, 나 메론 맛은 괜찮은데 메론 맛있어요. 메론 나쁘진 않아. 딸기는 아니 되게 익숙한. 바나나 맛. 일단 향은 바나나 킥. 제가 좋아하는 과자 중에 바나나 킥이라고 있는데, 향기는 바나나 킥. 라는데 먹어보겠습니다. 이렇게 굉장히 맛을 비유를 하자면, 어렸을 때 다들 바나나킥 즐겨 먹으셨잖아요. 바나나킥을 먹었는데 그 가루, 그 손가락에 찍어 먹는 바로 그 맛, 거기에 치킨 맛만 추가한 거예요. 바나나킥 가루에 치킨 맛을 추가하면 이 맛이다. 후라이드 순살에 바나나킥 가루 뿌려 먹으면 정말 이 맛 납니다. 농담이 아니라. 저는 딸기 맛, 기억났다. 후르츠링, 그 시리얼 중에 후르츠링이라고 있는데, 그 앵무새 있는 그 냄새가 나네요, 이 치킨에서. 그래, 그거였어. 정리를 해보자면, 이 메론맛 치킨을 메론 농장에서 치킨 시켜 먹는 그런 맛이 나고요. 메론을 찍어 먹는 맛. 딸기는 후르츠링 가루를 치킨에 뿌려서 찍어 먹는 그런 맛. 그리고 바나나 맛은 바나나 킥. 바나나 킥에 치킨 찍어 먹는 맛. 괜찮네.